సామ్సంగ్ డ్యూల్ ఇన్వర్టర్ అనమాట, టాప్ లోడ్ వాషింగ్ మిషన్ ఫ్రెండ్స్. ఇది ఆన్ అవ్వట్లేదు, వాటర్ రావట్లేదు, వాటర్ బయటకు వెళ్ళట్లేదు, వాష్ అవ్వట్లేదు, స్పిన్ అవ్వట్లేదు అని చెప్పి కస్టమర్ చెప్పారనమాట. ఎల్లు ఓపెన్ చేసి చూస్తే ఎలకలు అనేది కట్ చేస్తుంది. ఎలకలు కట్ చేసినాయి కదా మేము జాయిన్ చేసుకుంటాం చాలామంది అనుకుంటారు, బట్ ఇందులో కలర్ కూడా ఉంటుంది ఫ్రెండ్స్. అదేవిధంగా ఇన్లెట్ వాల్కి వెళ్ళేది, డ్రైన్ మోటర్కి వెళ్ళేది, కనెక్షన్స్ అనేది మనకు తెలియకుండా రాంగ్ వైరింగ్ అనేది మనం కనెక్షన్ ఇచ్చినట్లయితే మోటార్ షార్ట్ అయిపోతుంది, అదేవిధంగా పీసీ కూడా ఖరాబ్ అయిపోతుంది. కాబట్టి సో ఇలాంటి ప్రాబ్లం వచ్చినప్పుడు మీ దగ్గరలో ఉన్న టెక్నీషియన్ ఇన్వైట్ చేసి సో వాళ్ళతో చేయించుకోండి, అదేవిధంగా మంచిగా కూడా దగ్గరుండి చేయించుకోండి. థ్యాంక్ యూ.